진짜 억울하다. 난 왜 너한테 나눠주는 거지? 와. 아니, 바람 때문에 그래요. 태양씨, 나오세요. 왜요? 방금 한 번 우물거리셨잖아요. 한 번도 안 했어요, 진짜. 나 일도 안 하? 아무도 안 했어요. 진짜, 한 번도, 나. 지금 왜 이렇게 많이 움직여요? 자. Let's go. 메리미 플리즈가 참 많네요. This is Kelly. Can you hear the bass boom? I'm ready. Like this sweat is honey. Yeah, this fits to you like money. 이거를 한. 찍었어요. 그래서 안경 던져주고. 한시 한번 이거. 네. 달려라. 안 받아줘요. 뭐야, 하는 거야? 왜 안 들어와요? 달려라, 왜안 들어와? 다시 하세요. 다시 들어가세요. 자, 들어갈게요. 달려라! 달려라! 방탄! 자, 이렇게 또, 진행해주시죠. 제가 심정이 상했어, 지금. 지민아, 나는 네가 제일 좋아. 그 말에 진짜 너무 센 거 아니야? 우리 뭐 사람 못 바꿔 자라는 애들이야? 왜 이래? 야, 이거 색다른 재미가 있네. 아니, 뭐. 윤기야, 사랑해, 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 사랑해. 너 왜 안 해? 우리 모두 너를 좋아해. 우리 모두 너를 좋아해. 우리 모두 너를 좋아해! 우리 모두 너를 좋아해! 선생님, 왜 해야 되는데? 도대체, 야. 근데 왜 해야 우리 모두 너를 좋아해!